คนฟังกู้ผู้เน่อ อันนี้อาตมาภาพ พระราชอนุพล มุนิวังโส วัดห้วยแหน ตำบลแม่สุก อำเภอแจ้ห่ม จังหวัดลำปาง วันนี้เฮาก็จะได้มาปะมาปบกั๋น นับแต่วินาทีนี้ไปแหม 1 ชั่วโมง เป๋นก๋าละเวลาตี้เฮาจะได้ออก FM วิทยุ 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อก๋านศึกษา ตี้ได้เฮาปะได้ปบกั๋นในวันนี้ พร้อมด้วยกับสถานีวิทยุต่างๆ นานาตี้เฮาได้เกาะต่อลิงก์ปบปะ ได้อู้จ๋า ฟังก๋านโจทนา ปราศรัย ณ เวลานี้สืบไปเมียหน้าแหม 1 ชั่วโมงเน่อ และแล้วกาละเวลานะครับ ตี้เฮาได้ปบได้ปะกั๋น นับแต่วินาทีนี้ อาตมาภาพจะเป๋นผู้ดำเนินรายก๋านอู้จ๋า ปะปบญาติโยมพุทธบริษัทตังหลาย อันดับแรกขอยกมือ 10 นิ้วตางคิ้วเกศาไหว้พระพุทธปฏิมาขององค์สมเด็จสัมมาสัมพุทธเจ้า รสธรรมเจ้า พระสงฆ์องค์สังฆเจ้า จุ๊ต๋นจุ๊วรองค์ ข้าน้อยขอไหว้สา จากนั้นนะ บุญมายังศรัทธาบรรดาป้อแม่ปี้น้องเน่อ เจริญพรเป๋นอย่างยิ่ง วันนี้เฮาได้ปะได้ปบกั๋น ของดก๋านตี้จะได้โทรเข้ามา เป๋นหยังต้องงด เพราะวันนี้ออกตางโทรศัพท์เสร็จแล้วนะ ญาติโยมตังหลาย เฮาได้ปะปบกั๋น ปราศรัยอู้จ๋าออกมาตางโทรศัพท์แหมเมาะ ถ้าว่าโทรเข้ามา อินเทอร์เน็ตก็จะหยุดจะปุดจะขาด เพราะวันนี้เป๋นวันศีล อาตมาภาพก็จ๋ำเป๋นจะต้องได้เดินตางต่องเต้า ออกมาปบปะศรัทธาบรรดาป้อแม่ปี้น้องต่างบ้านต่างจอง ตี้เปิ้นได้ติดต่อเข้ามา หื้อได้มาอู้ หื้อได้มาจ๋า หื้อได้มาแสดงรสธรรมเตสนา ณ โอกาสนี้ จ๋ำเป๋นจะต้องได้ออกวิทยุนะ บุญจ้วยก้ำ วาสนาอุดหนุน เพราะว่านาบุญจะจ่องมาได้ หนตางตี้เดินตางมาวันนี้ เป๋นหนตางเส้นตี้มีคลื่นตลอดตาง ดังนั้นวันนี้ก็จึงได้ปะปบกั๋นตลอดสายโดยใจ๊โทรศัพท์เน่อ ซึ่งตี้เฮาจะได้ปะปบกั๋นนี้ เฮาก็จึงได้มีก๋านงดนะครับ หื้อมีก๋านงดก๋านโทรเข้ามาเหียก่อน เพราะว่าถ้าว่าโทรเข้ามาในเวลานี้ มันจะหยุดนะ ญาติโยมตังหลาย ก๋านหื้ออู้จ๋าเนี่ย ถ้าเฮาโทรศัพท์ปุ๊บเนี่ย มันจะหยุดทันทีนะ เพราะอาตมาภาพก็เนี่ยบ่จ้างนะ เกิดมาก็ต๋ามยุคต๋ามสมัย เฮาเกิดก่อนไปหน่อย บ่ได้เกิดจับมันสักกำ จวดไปก่อน กว่าจะมาฮู้จักกับเครื่องเทคโนโลยีสมัยนี้ ปั๊ดโธ่ อายุเปิ้น 30 ป๋ายละ โอ้โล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  บางคนหันหน้าแล้วบ่เจื้อว่ะ ป๊าดโธ่ เอาแม่หันแล้ว อายุ 50 ปะจ๊ะ ป๊าดโธ่ โอ้ ใจ๋อ่อนเหียล่ำ โอ้ ใจ๋อ่อนเหียเหลีย อีแม่เอ้ย อย่ากะ เอาข้าไปเตะอายุ 50 ปุ้น มันเป๋นหยัง สุขภาพร่างก๋ายหน้าต๋า กาละเวลามันต้วนเตียวไปก่อนน่ะ เฮาแต๊ๆ ก็ 30 ป๋าย มันยังบ่ตัน 40 เตื้อดู เฮ้ย วันนั้นไปปะปบกั๋นตี้วัดบรรพตสถิต เตสน์ธรรมตุ๊จกหั้น พ่องก็เข้ามาตัก พ่องก็เข้ามาถามเนาะ ว่าจะนั้นวันนั้นเปิ้นก็ถาม ก็เลยอู้หื้อเปิ้นฟังแหน่ อายุบ่เถียวเตียนเน่อ เป๋นไปต๋ามกาลเวลา ก็เพราะว่าหยัง เปิ้นปฏิเฮา โอ้ อันกั๋นรุ่นเดียวกับหลานแม่ก็ดิ หลานแม่จบปริญญาโทไปฮับมาหว่างก่อนนี่ อายุเต้าเดียวกั๋นน่ะ เกิดปี๋เดียวกั๋นนะนี่ ว่า เออ แม่นเนาะ อี่แม่เหย อายุเต้าอั้นเต้าอั้น ก็ถามมา เฮาก็ว่า เออ อายุเต้าเดียวกั๋นแต๊ โยมแม่ยายเหย ว่า โอ้ แม่นึกว่า 50 ปู้นเนาะ หน้าแก่ใบ้แก่บอด ปาดโธ่ อนิจจา วต สังขารา อุปปาทวยธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วุปสโม สุโข ยา แม่นก่อนละ ระพุทธเจ้าเปิ้นก็หื้อพระสงฆ์องค์เจ้าเฮาปิจารณาไปต๋ามนั้น ญาติโยมตังหลาย มีผมเฮาก็บ่จะได้หยังเปิ้นหรอก ก็ขูดออก ปะโธ่ มีกิ้ว ขูดออก นี่ เกสา โลมา นะขา ทันตา ตะโจ ผม ขน เล็บ ฟัน หนัง นะ ศรัทธาตังหลาย เป๋นกรรมฐานหื้อตวยปิจารณา หื้อเฮาได้ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ ฮู้แป้ ฮู้ชนะ ฮู้อภัย เนี่ย ญาติโยมบรรดาป้อแม่ปี้น้อง โอ้ ถ้าว่าเป๋นเจ้าบ้านเจ้าจอง เปิ้นจ้างเนี่ย โลโห โธ่ โธ่ แม่นก่อละ ญาติโยมตังหลาย หัวหงอก อันนี้เปิ้นกำเก่าเปิ้นเปรียบเทียบเตียมเอาไว้ ก๋านตี้หัวหงอกออกได้จุสะแหลแง่แง้ม ผมเกยดำแต่ก่อนนั้นเล่า กะปีกมะขาวหงอกสุนสาน ผ่ออย่างหยัง ศรัทธาตังหลาย ดอกเหลา ไอ้ลูกเปิ้นเตะ เอาไปเตะดอกไม้ ดอกเหลาปู้นก่อนนะ บางอ่อนบางคน วัยรุ่นสมัยนี้ เฮาไปอู้ฟังเอ บ่ใค่เข้าใจ๋นะ เฮาว่าหัวอย่างสีดอกเหลา เข้าใจ๋ก่อ แสดงว่าหัวคนแก่เนี่ยมันเหมือนหยังวะ บ่ดอกไม้จันทน์หรือคะ ว่าปาดโธ่ มึงไปว่าหื้อแม่หลวงมึงนางยินนะมึง เฮ้ย เออ โธ่ มึงจะเซาะหาตี้โดนด่าสะปะสะเปด มาเอาหัวคนเฒ่าไปเตะ หัวดอกหยัง สีอย่างดอกไม้จันทน์ ดอกเหลาก็ป้อดอกเหลา ดอกจันทน์ก็ป้อดอกจันทน์ มึงไปว่าไปเลยนะมึงเฮ้ย เอ้ยกะ เป๋นว่าเปิ้นคนเก่าเปิ้นว่าไว้ คนตี้เฮาหัวหงอก คนตี้เฮาหัวขาว เพราะอะหยัง ญาติโยมบรรดาป้อแม่ปี้น้อง เปิ้นฮ้องว่ายมทูตลูก ยมบาล เอาขี้เถ้ามาหมายไว้ มันหมายก็บ่หมายเสียงๆ หันนะ บางเตื้อบางครั้งนี่ โอ้ เฮาก็เกยเจื้อ เฮาก็เกยเจื้อแต๊เตื้อนึ่ง ต๋อนนั้นวัดเฮามีงานกะทันหัน ญาติโยมตังหลายเนาะ ต้านหลวงป้อพระอธิการนะ เจ้าเปิ้นมรณกรรมเจียรจาก เปิ้นกำเจียรเจ้าอาวาสวัดเฮาเก่าอะ แต่เปิ้นก็มาจ๋ำพรรษาอยู่นี่นะ หลายปี๋อยู่ตวยกั๋นเมินนานนะ เปิ้นก็ต๋ายเฒ่าเข้าดินเนี่ย เฮาก็ทำก๋านเลิกซากส่งสก๋านเปิ้น โอ้ ต๋อนนั้นฮึบงานหนัก ญาติโยมตังหลาย อันใดก็จ๋ำเป๋นได้โลน อันใดก็จ๋ำเป๋นได้เยียะ เฮาก็ก้านว่า โอ้ เอาเยียะหื้อเปิ้นได้ดีเสียงตี้อะเนาะ ก็เลยลืมกึ๊ดสุขภาพร่างก๋ายตั๋วเก่า บ่ได้สนใจ๋นะ ญาติโยมตังหลาย ฮู้ว่ากึ๊ดนักนัก ฮวดแล้วนะ แต่ก็ฮู้ว่าเยียะก๋านเหนื่อยนักปอสมควร ก็ยังว่าน่ะ ญาติโยมบรรดาป้อแม่ปี้น้อง ได้เมินแหนปาดเฒ่ามาแยงแว่นผ่อ หงีบสองปางนี่ปาดเฒ่าขาวหมดแล้ว กูจะเยียะจะใด จะโก๋นข่วงกำเจวันโก๋นกำเตี้ย เออ เหลียวไปเหลียวมาปะ เสียฟ้าน้อยนั่งอยู่ตวยกั๋นหั้นบ่เฮ้ย มานี่ก่อนบ่ เอ๊ะ อิหยังครับตุ๊ปี้ ไปเอาหมอนมาสักสองแก่นละใบอะ นอนอย่างแต๊อย่างว่า วะ เอามาเต๊อะ เอ๊ะ หมอนมันแวบ มันยังผ่อ ก้ากูก็ตุยอึ่งฟึ่ง อย่างนี้ไปนอนหงายบ่ได้หยัง นอนเสแก๋งอย่างเดียวกับกู มานี่เอาคอมันเสมอกั๋นเนี่ย ก็ตี้แต้มใจ๋อย่าง กั๋วโขน จู๋ว่าน้อยเป้ามันลกงอกมันได้ เอาจะเยียะเนอะ จะนอนม่วน แต่ม่วนแล้วก็จะโขนนะกะ เนี่ยมันก็จะเฟียกเข้ากั๋นมา เอิก เอิก หันโต้โต้โต้ รุ่นนี้ พ่องก็ว่า โอ้ มันเป๋นหยังตั๋วแอ้ว ขนน่ะดี ขนเข้าอะ ปาดโธ่ มันบ่ใจ้ขนเข้าอย่างเดียว ออกก็ขน เข้าก็ขนน่ะ รุ่นนี้ สะปะอะโล มันตุยอะ แม่นก่อ จะหื้อเยียะจะใด มา มานี่บ่ะ เอ๊ะ อิหยังครับตุ๊ปี้ ลกงอกหื้อกูกำเดียว กูจะจ้างเป๋นโล โล 120 บ่ะ เอาก็บ่เอาเอ๊ะ ป่อยฟ้าน้อย ฟ้าน้อยลกหลับไปยามใดบ่ฮู้ โอ้โต้โต้ สะดุ้งตื่นมาบ่แล้วกำเตี้ย ตึงใหญ่ตึงน้อย แต่กะทันเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง บางคนก็ถามว่า โอ้ ตุ๊อาวหลับลงอยู่กา ว่า โอ้ ก็หลับลงกะเอี้ย โอ้ย ต๋ายละ ยังผ่อปะโต้ ยังหยัง ฟ้าน้อยแต่ละต๋นตุ้ยอะลุ่มอะล่ำ ว่าปะโต้ ตุ๊อาวมันสาบยังผ่อกา กูทำใจ๋เลย เฮ้ย กิ๋นฟ้าน้อยนี่สาบยังกั๋นทั่วประเทศอีก เนี่ย ป่วยมันเยียะไว้ ศรัทธาตังหลาย เพราะมันเป๋นไปต๋ามก๋าล เป๋นไปต๋ามเวลาเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง บางคนนี่ โอ้ โอ้ เปิ้นจ้างเยียะโล บางคนนี่งามเต้าเฒ่า อายุ 70-80 เปิ้นก็ยังงาม เปิ้นก็ยังมีสง่าราศี บางทีตุ๊เจ้าเฮานี่ 50 ป๋าย 60 เฒ่าละ ดูศรัทธาตังหลาย อาตมาก็เกยไปปะไปปบมาหลวงป้อเฒ่าเข้าหญ้าเข้าดิน เฒ่าต๋ามกาลเวลาแต๊ๆ เฮาไปเตสน์ธรรมอยู่วัดวัดนึ่ง ไปปะเสียเปิ้น หลวงป้ออายุ 92 ปี๋ เป๋นว่าตุ๊เจ้านี่นึ่งเฒ่า เขาก็นึ่งใจ๊นะ ศรัทธาบรรดาป้อแม่ปี้น้อง อันเฮาไปปบเปิ้น 92 ปี๋ เข้าไปในวัดจะไปเตสน์ธรรม ดักแซะดักแซบ เอารถเข้าไปจอดไปนอกประตู๋ซุ่มปู้น จะเอารถเข้าไปก็บ่ได้ เปิ้นปิดประตู๋เกิ่งนึ่ง เฮาก็ โอ้ ลงรถมาเตียวเข้าไปในวัดก็บ่ได้ยินหยังสักอย่าง ไก๋เข้าไป ไปผ่อตางวิหารก็มืดทึ้ม ตางศาลาก็มืดทึ้ม แล้วโฮงหลวงบ่อยู่ตางใด เหลียวไปเหลียวมา โอ้ แซ่มเป๋นโฮงไม้หลังเก่าหลังเฒ่าหลังหลวง ปาดโต้ เตียวไปยังตันเถิงกำเตี้ย โต้ เสียงมาละ หยุดอยู่ตรงนั้นนะ หากแกไม่อยากตาย ถ้าเดินมาอีกสักก้าว ข้ายิงแกให้ตายตรงนั้นแหละ ปาดโต้ ได้ยินเสียงมาแจน เฮาก็จะยอบนั่งโยลง อะ ก็ต้องหยุดอยู่ตรงนั้นนะ เอโล โอ้ ถ้าเดี๋ยวมันจะยิงเฮา ก็เข้าใจ๋ย่าง อะ ก็ปาดโต้ เฮาก็เข้าใจ๋ยอบนั่งฟังเขา ฟังเขา เอ้ย เป๋นเสียงในทีวี หลวงป้อเปิ้นเปิดดัง อย่ามาเปิดดังแต๊ดังว่า เอ้ย กะ กำจ้างนี่ก็ลุกขึ้นก็เตียวไปหย่องๆ ขึ้นโฮง ปาดโต้ ปะหลวงป้อเฒ่านั่งหั้นคนเดียว โอ้ย ปุ้นดีอินดู ไฟก็เปิดหลอดเดียวกะตี้เปิ้นอยู่นะ เปิดทีวีดังจ่องจ่องจ่อง เปิ้นว่าหูบ่ดี เอ้ย เปิดทีวีก้อยก็บ่ได้ยิน เฮาก็เข้าไปไหว้เปิ้น เข้าไปกราบเปิ้น เข้าไปนบเปิ้น โอ้ หลวงป้อ ขอไหว้สาครับ อย่ากะ เฮาก็คนหนุ่มอยู่โด้ เปิ้นเฒ่าแล้ว เปิ้นก็ถามเฮา เออ ลุกตี้ไหนมา อ๋อ ผมลุกแจ้ห่มปู้นครับ ฮะ แจ้ห่มครับ เออ วัดหยัง วัดห้วยแหนครับหลวงป้อ เออ ต้าแหนแม่ทะนี่ เออ บ่ใจ้ครับ ห้วยแหนครับ ห้วยแหน เออ ลุกแม่ทะมาเฟ่ไก๋ก็ บ่ใจ้หลวงป้อ ห้วยแหนแจ้ห่ม เออ บ่ใจ้สักเตื้อ ผ้าห่มนะ เอ้า ปู้นจะใจ้ในห้องปู้น อยู่นอกนี่ใจ้ผ้าตุ้ม ปาดโธ่ เข้าล็อกกับมึงเฮ้ย อยู่แจ้ห่ม ก๋ายเป๋นผ้าห่ม ก็บ่ว่าจ้ะ อันหลวงป้อครับ อัน ป่าหิ้ววัดเฮานี่ บ้านเฮานี่อยู่ไก๋ก่อครับ เออ ไข่เยี่ยวก่อ ถ้าไข่เยี่ยวส้วมอยู่หลังวัดปู้น ปาดโธ่ เฮ้ยกะ ยุ่งบัดโธ่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เอาเนี่ย เพราะว่าหยัง สุขภาพร่างก๋าย มันก็ป่วยไป พุทธเจ้าเปิ้นหื้อพิจารณาของเป๋นไปต๋ามสังขารคนโลก แต่มันก็ยังว่านะ คนใดตี้เปิ้นฮักร่างก๋าย เปิ้นก็เอาของดีๆ เข้าใส่ แม่นก่อ ญาติโยมบรรดาป้อแม่ปี้น้อง แน่ มันตึงมีไปต๋ามยุคต๋ามสมัย พระสงฆ์องค์เจ้าเนี่ย เถิงหยังเหล้าบ่ได้กิ๋น บุหรี่บ่ได้ล่ำสูบ บุหรี่บ่ได้สูบ แต่ว่าร่างก๋ายมันก็ไปกะเพราะหยัง เพราะเฮาบ่ได้บำรุงในสิ่งเหล่านี้ ละอ่อนสมัยเดียวไปผ่ออย่างวัดห้วยแหนเฮานี่เนี่ย ญาติโยมตังหลาย โอ้ เป๋นวัดตี้อยู่ใก้โรงเรียนนะ เป๋นวัดตี้อยู่ใก้โรงเรียน โรงเรียนเป๋นโรงเรียนขยายโอกาส โรงเรียนระดับมัธยม อยู่ระดับเกิ่งก๋างพอดีว่ะ ถ้าขึ้นไปตางเหนือนี่ก็ใจ๊ระยะเวลา ลุกวัดอาตมาภาพไปหาต้านพระอาจ๋ารย์เสน่ห์กาหลง ห่างกั๋นอยู่ประมาณ 8 กิโลนะ ญาติโยมตังหลาย และหมู่บ้านบางหมู่บ้านเปิ้นกะละอ่อนก็มาพัก อย่างวัดห้วยแหนเฮานี่ละอ่อนก็มาพักอยู่ เพราะว่าหยัง วัดห้วยแหนเฮานี่กะมีความอันนี้เนาะ นะ มันอยู่ใก้ ลุกล่องนี่ไปหาโรงเรียนแจ้ห่มวิทยานี่ ประมาณสัก 9 กิโลนะ ขึ้นไปหาโรงเรียนทุ่งคาวิทยานี่บ่เถิงกิโลนะ ละอ่อนก็เลยหื้อมาพักนี่ แต่เฮาไปสังเกตว่าเต๊อะ ยุคนี้สมัยนี้ละอ่อนเนาะ โอ้ จะล้างหน้าก็มีสบู่แหมอย่างนึ่ง มีโฟมล้างหน้า จะอาบน้ำ จะถูตั๋วก็ต้องมีครีมอาบน้ำ แน่ จะสระหัวก็ต้องมีแชมพูแหมปอมัน ดู เฮาลองกึ๊ดว่าเต๊อะ โอ้ หื้อมันใสมิงมิงอย่างใด ปาดโธ่ ฟ่องตึงตุ้ยตึงใส โอ้โห โธ่ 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 ทางเฮานี่ ปาดโธ่ ฝ่อหน้าตึงเป๋นผ้าเป๋นเมฆ ฝ่อไปอย่างพายุเข้า เป๋นผ้าเป๋นเมฆ กำหื้อมันเป๋นฟ้าเป๋นเมฆได้อย่างใดอ่ะ แม่นก่อญาติโยมตังหลาย ตุ๊เจ้าเฮาเนี่ย โตอย่างอาตมาภาพซ้ำฮ้ายกะอาบน้ำสบู่แก่นเดียวนั่นน่ะ ตั้งแต่หัวต่ำตี๋น อะโธ่ เฮากึ๊ดว่าเต๊อะ ญาติโยมตังหลาย ก็เพราะว่าหยัง เฮาก็พินิจพิจารณาไปต๋ามนั่นน่ะ ญาติโยมตังหลาย มันเป๋นไปต๋ามกาล เป๋นไปต๋ามเวลา นี่ ศรัทธาตังหลาย เฮาก็มาฟังเต๊อะ ไปฟังอันนั้น ผ่อในรายก๋านติ๊กต็อก มีหลวงพ่อต๋นนึ่งตี้เปิ้นออกบิณฑบาต ก็มีคนเคารพนับถือเปิ้นนักเหมือนกั๋นนะ ด้วยสัจจะวาจานี้ที่ข้าพเจ้าได้บวชมา ไม่ได้ตั้งใจฆ่าสัตว์ ด้วยสัจจะวาจานี้ขอบุญนี้จงถึงเกิด จงถึงแก่ท่านนะ หลวงพ่อรูปเนี่ย เฮามาฟังเต๊อะ ศรัทธาตังหลาย เปิ้นก็ไปอยู่วัดร้างวัดเก่า วัดสมัยแต่ก่อนก็เจริญ ปัจจุบันนี่ก็ฮ้าง เขาก็ไปสัมภาษณ์เปิ้น หลวงพ่อจะได้วัดเถิงทรุดโทรม ว่า แล้วยังก่อร่างสร้างแป๋ง เปิ้นก็อู้ฟังนะ เพราะทุกสิ่งทุกอย่างเป๋นไปต๋ามเวลา แป๋งมาหื้ออยู่ อยู่ไปเนี่ย มันก็ทรุดโทรมไปต๋ามกาลเวลา อันเนี้ย คนเฮาบ่เตศน์บ่เก่ง ก็หื้อมาผ่ออันนี้เต๊อะ นี่ เปิ้นเลยเปรียบเสมือนวัดตึงวันนี่ มีด้วยกั๋นอยู่สามอย่าง ศรัทธาบรรดาป้อแม่ปี้น้อง บางคนก็ได้ฟังเปิ้นเตศน์ไปแล้วก้า ยังก็ได้ฟังกำเดียมหัวเน่อ วัดสามประก๋านนี่ นึ่ง ก็คือวัดเสก สอง ก็คือวัดสร้าง สาม ก็คือวัดสอน นี่ ญาติโยมตังหลาย วัดเสก วัดสร้าง วัดสอน และสิ่งตี้อยู่ในวัดก็คือหยัง วัดนี่เป๋นหัวใจ๋ของบวรเนาะ ญาติโยมตังหลาย บวร บ ก็มาจากกำว่าบ้าน วัด ตั๋ววะ มาจากกำว่าวัด นี่ ร เรือปิดท้าย มาจากกำว่าโรงเรียน บ้านวัดโรงเรียนเนี่ย เปิ้นเลยยกหื้อวัดเป๋นหัวใจ๋ของกำว่าบวร ญาติโยมตังหลาย สิ่งตี้อยู่ในจิตในใจ๋นั้นก็เปรียบเสมือนดังเลือดตี้สูบฉีด หื้อก๋านเป๋นไปของสังคมเฮาเนี่ย ได้เกิดความงดงาม หัวใจ๋ของหมู่บ้าน หัวใจ๋ของบวรก็คือวัด ดังนั้นตุ๊เจ้าเฮาก็เปรียบเสมือนดังเลือด ดังเนื้อนะ ตี้คอยสูบฉีดอยู่ในหัวใจ๋หื้อได้เคลื่อนไหวได้ตลอดเวลา เคลื่อนไหวไปตางใด ไปตางตี้ดี ไปตางตี้งด ไปตางตี้งาม ติดต๋ามไปโดยหยัง ศรัทธาบรรดาป้อแม่ปี้น้อง ศีลและก็ธรรม อันน้อมนำหื้อญาติโยมพุทธบริษัทเฮาตังหลาย ได้เกิดความสงบร่มเย็นจุ่มเนื้อเย็นใจ๋ล่ะ วัดจึงได้มีอยู่ด้วยกั๋นสามประก๋าน วัดแรกก็คือวัดเสกเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เป๋นจิตวิทยาอย่างนึ่งนะ กำว่าเสกนี่ ศรัทธาตังหลาย เปิ้นฮ้องว่าเป๋นก๋านปลอบประโลมในด้านจิตใจ๋นะ ก๋านเสกเนี่ย เจ็บป่วย ม้วยไข้ หวัดไอ บางคน โอ้ ไปหาหมอมาแล้วบ่หาย โล่นเข้าหาวัด โล่นเข้าหาวา มาหยังแม่ออก ทำบุญแหละตุ๊เอา เป๋นหยังแหมหม้อ บ่ค่อยสบาย เป๋นจาใด บ่ม่วนเนื้อบ่ม่วนใจ๋ ตุ๊เอาอยู่ไหนใจ๋สั่นวิดวิดวัดวัดตึงวันนี่นะ ไหนอยู่ไหนกิ๋นไหนก็ตึงม่วน โอ้ย ตุ๊เอาจ้วยเป่าจ้วยปัดจ้วยแก้หื้อเจ้ากำเต๊อะ ว่า โอ้ เฮาหันแล้วก็บ่ดีเอ็นดู เข้ามาก็โจดต่อมกุ้งคอแทกคนเฒ่าโล โอ้ ตุยก็ตุย แซมมาใส่เสียน้อย เฮ้ย กูก็ปอจะผ่อฮู้อยู่มึงเฮ้ย มึงใจ๋บ่ดีย้อนหยัง มึงหังใส่เสียกรีด จะไปอู้มันซื่อๆ ก็บ่ได้ ญาติโยมตังหลาย อ้าว เฮาจะหื้อตุ๊เยียะอย่างใด นี่ เอาวันเดือนปี๋เกิดมาไล่ตกออกใต้หนเหนือ โอ้ ตกก๋องหลัว เอ้ย กำลังจะต๋ายเนี่ย ก้าตกก๋องหลัว มันกำไฟลุกก่อ เนี่ย ญาติโยมตังหลาย ลางเตื้อก็ไปเจียเมื่อตอ หมอตั๊กโล่นเข้ามาหาตุ๊หาพระ เจ็บป่วยม้วยไข้ เป๋นหวัดเป๋นไอ บ่สำบายหยังก็ทำพิธีหื้อ บางเตื้อบางครั้งมันมีก๋ำลังใจ๋ลอ ศรัทธาตังหลาย หายไปก็อยากมีนะ หายไปก็จะนักนะ เฮามาผ่อเต๊อะ โอ้ มาหาตุ๊หาพระ ตานขันข้าว หื้อป้อแม่ตังบน ส่งหั้นส่งนี่ เปิ้นก็ยังหื้อเปิ้นสุขใจ๋ไป อย่างกับก๋านสืบโหราจะต๋าเนี่ย มันจะมีอย่างพ่องมีง่ามอยู่ตี้หั้นหื้อสามง่ามแน่ บางตี้ก็ใจ๊สี่ง่าม ก้ำธาตุ ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟเหรอ โอ้ จะเฒ่าแก่ปานใดก็ต๋ามเต๊อะ เอาไปเยียะหื้อเปิ้นผ่อเต๊อะ อันนี้ก็เกยมีเหตุก๋ารณ์เหรอ โอ้ ไปอยู่โฮงบาล ยังว่านะ หูได้ยินหมดอะ แต่ต๋าบ่ได้ มืนบ่ขึ้น ลูกหลานไปผ่อก็ โอ้ เฮาเอาเปิ้นปิ๊กบ้านบ่ บางก็ว่า โอ้ เยียะหยังหื้อเยียะหื้อเต๊อะ เยียะหยังก็ใค่ใจ๋เยียะหื้อเต๊อะ ตึงบ่รอดแน่ว่ะ หูเปิ้นได้ยินหมดอะ แต่ต๋าบ่ได้ เปิ้นมืนบ่ขึ้น ดิ้นบ่ได้ จ๋ำได้หมด เสียงคนใดเป๋นคนใด นี่ นิมนต์เอาตุ๊ไปเตสน์ทำขำโฮงบาลหมด เฮาก็ไปเตสน์เหีย ก็มหาวิบากกะเตสน์ปุ๊บก็หาย อยู่ดีมีแฮงปิ๊กขึ้นมาดังเก่า มันอยู่ตี้ก๋ำลังใจ๋ ศรัทธาญาติโยมตังหลาย เปิ้นมาอู้ฟังหมดนะ ใผว่าจะใดเปิ้นฮู้หมด อยากหายมาแล้ว เนี่ย ศรัทธาตังหลาย เพราะฉะนั้นมันก็จ๋ำเป๋นสำหรับคนบางคน นี่ ญาติโยมตังหลาย เป๋นจิตวิทยาอย่างนึ่ง ตี้เยียะหื้อคนเฮาได้มีก๋ำลังอก ได้มีก๋ำลังใจ๋ บ่หื้อได้ท้อได้แท้ เถิงว่าร่างก๋ายจะป่วย แต่จิตใจ๋กำหื้อได้หมุ่ยได้ป่วยไปต๋าม เนี่ย ญาติโยมตังหลาย ประโยชน์ของวัดเสกเหรอ โอ้ มันเตี้ย เฮาก็เยียะหื้อกู้สิ่งกู้อย่างอะ โดยเอารดน้ำหื้อเจ้าจิมบ่ ปาดโธ่ เอ๊ะ ก็มาหามึงยังมาไขว่ขวาย เปิ้นหมอกรดน้ำ โอ้โธ่ โธ่ บางเตี้ย บางทีหน้าหนาวมันก็นะ แล้วยังว่านะ ก๋านรดน้ำตักหด ตักหด มันจะว่าจะตรงตลอดไปเหรอ เสด็จก็เสด็จใส่ห้อยบั้งก็ไม่ปาดโธ่ มันน่ะยังดีกะเปี๊ยะนี่ปิ๊กไปเถิงบ้าน ยังได้ถ่ายผ้าถ่ายขวดตุ๊เจ้าเปี๊ยะนี่ยุงนะ ปิ๊กเข้าวัดไปกะว่าจะถ่ายฟ้ามันจะได้ถ่าย ตุ๊เอาตันขันเข้าแหมกำแล้ว ปาดโธ่ โอ้ เสด็จตันเขาตุ๊เอามาหาวันจะขุดขุมเสาเฮียน ปาดโธ่ มีแล้ว กูอยากกะผ้ากะเปี๊ยะ สั่นกะนี้สั่นหนาวกะนี้หนาว เอานั่นมาบวกลบคูณหาร หากิ๋นตกอันตกนี่แหม ปาดโธ่ กว่าจะแล้ว เนี่ย ญาติโยมตังหลาย เฮาก็ต้องทำหน้าตี้ของก๋านเป๋นตุ๊เจ้าหื้ออย่างดีนะ ญาติโยมตังหลาย แม่นก่อ อ่ะ ในยุคในสมัยนี้ มันปึ้งปะอาศัยเถิงปัจจุบันนี้ สิ่งเหล่านี้จะหายไปเป๋นจ๋ำนวนนักก็ต๋าม แต่ความเจื้อตังบ้านนอกก็ยังมีอยู่ บางตี้บางแห่งก็ยังใจ๊อยู่ เฮาก็ยอมฮับอย่างกับวัดอาตมาบ้านเมืองนี่ ก็ยังได้มีก๋านใจ๊ในสิ่งเหล่านี้อยู่ เป๋นก๋านปลอบประโลมจิตใจ๋หื้อเจ้าบ้านศรัทธาอาวอาปี้น้อง อันเจ็บป่วยเมื่อยไข้ร่างก๋ายภายนอกได้อยู่ ญาติโยมตังหลาย แน่ อันนี้เป๋นก๋านยาตังภายนอกเน่อ วัดตี้สอง ก็คือวัดหยัง วัดซาง ญาติโยมตังหลาย โอ้ วัดซางนี่ก็ยังว่านะเน่อ เข้าวัดไปได้ยินเสียงหมู่ปูนขะลัง ขะลัง ได้ยินเสียงเต๋าปัดไม้ แง่น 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 นะ ปาดโธ่ อันเนี้ย วัดซาง ครูบาอาจ๋ารย์ศาลา แป๋งซาง กู้สิ่งกู้อย่าง คนเฮาหื้อ จะไปจ้างเปิ้นหื้อหมดกู้สิ่งกู้อย่าง ก็ยังว่าเนาะ อ้าว ในเมื่อตุ๊เจ้าจ้างเนี่ย ก็ต้องแบ่งเบาภาระเจ้าบ้านเจ้าจองไปพ่อง วัดนี่ก็เป๋นตั๋วตั๋วนึ่งนะ ตี้เยียะหื้อคนมีก๋ำลังใจ๋ หื้อได้หยังศรัทธาตังหลาย เกิดความจุ่มเนื้อเย็นใจ๋ ตุ๊เจ้าก็ไปหันคนเฒ่าป้อจายคนนึ่ง เปิ้นก็มีหลานเปิ้น โอ้ เปิ้นปาหลานเปิ้นไปผ่อวัดผ่อวา ละอ่อนคนนั้นใหญ่มาก็เป๋นคนเข้าวัดเข้าวาเต้าเดียว ตุ๊เจ้าไปหันเนี่ย ญาติโยมตังหลาย เพราะมันหนุ่มกว่าอาตมาภาพเนาะ มันเกิดลูนเนาะ ป้อหลวงเปิ้นปามา มาแอ่ววัดแอ่ววา ละอ่อนน่ะก็เป๋นคนหุมกิ๋นหุมตานต๋ามไปจะนะ เนี่ย ศรัทธาตังหลาย เปิ้นตึงว่าปลูกเอาไว้ถั่วเต้าแต่งา ผลออกมาก็เป๋นถั่วงาแตงเต้าอย่าง ฮูปภาพบางเตื้อบางครั้งเฮาก็มาฟังคนเฒ่าเปิ้นก็บรรยายบ่ถูก แต่เปิ้นบรรยายไปตางตี้ดีนะ ญาติโยมตังหลาย เฮาก็มาฟังเขาแล้ว นี่ อย่างกับเรื่องนางมาทีน่ะ เปิ้นก็จี้ผ่อนั้นนะ ไปลึกนะ หันก่อ ถ้าคนใดลึกหั้นนะ ขนาดเป๋นแม่ญิงจะปบเสียปบมี มาปบเสียโข่งเสียเหลียง มาขวางตาง เนี่ย จะเยียะหื้อนี่ อย่างกับเปิ้นก็อู้ฟังเนาะ เนี่ย เยียะหื้อเฮาเป๋นคนดีนะ เปิ้นว่า ถ้าเฮาเป๋นคนดีกษัตริย์แล้วเนี่ย จะมาตวยต๋ามเปรียบเสมือนดังมัจจุราช ติด ต๋ามตวยบอกตวยสั่งตวยสอน เฮาก็มาฟังผ่อ มันก็เป๋นอย่างนึ่ง กุศโลบายอย่างนึ่ง ตี้เปิ้นเอามาสั่งเอามาสอน หื้อละอ่อนได้ฮู้และก็ทำต๋าม เฮาก็บ่บอก เถิงมันจ๋ำใจ๋สักหน่อยก็ต๋าม ญาติโยมตังหลาย แต่มันก็พยายามปลุกใจ๋หื้อละอ่อนได้เถิดยังคุณงามความดี ได้สร้างสิ่งดีๆ สืบต่อไป หื้อละอ่อนได้ฮู้จักเก๋งอก หื้อละอ่อนได้ฮู้จักเก๋งใจ๋ หื้อฮู้จักเก๋งใจ๋เนาะ หิริ ความละอายแก่ใจ๋ โอตตัปปะ ความเก๋งกั๋วต่อบาป เฮาก็มาฟังผ่อ ปัจจุบันน้องนั้น เปี้ยนมันบ่มีใผล้ำเข้านะ ศรัทธาตังหลาย ก็มีก้ามันน่ะ มาส่งน้ำ ส่งเข้าวัด ส่งเข้าวาตุ๊เจ้า น่ะ สูดหนูโกฮ้อง เปิ้นก็มันได้ปิ๊กมาเฮียนหนังสือ ก็มาเถิงวัด มาเถิงบ้าน มันก็มาวัด นี่ มาแตนป้อแตนแม่ มาสวดมนต์แม่แลงตวย นี่ญาติโยมตังหลาย มันก็เป๋นสิ่งดีอยู่อย่างนึ่ง สร้างไว้หยังญาติโยมตังหลาย เปิ้นเอามาหื้อมาฮอมก็จ้วยก่อร่างสร้างแป๋ง อันใดมันขาดมันเขิน อันใดมันเปิง ก็เยียะไว้ สร้าง นี่ฮ้องว่าสร้างวัตถุ และแหมอันนึ่งคือหยัง สร้างหยังญาติศรัทธาตังหลาย สร้างคนเนาะ สร้างศาสนะทายาท พระสงฆ์องค์เจ้าสามเณรเจ้ามาอยู่ตวย นี่ญาติโยมตังหลายก็สร้างหื้อเขาได้มีจิตสำนึก อย่างกับตุ๊เจ้าว่าไว้นะ มันบ่ใจ้สร้างหื้อมีผลประโยชน์แค่เฉพาะตุ๊เจ้า บ่ใจ้ ญาติโยมตังหลาย ตุ๊เจ้าก็อยู่หื้อผ่อ อยู่หื้อหัน อยู่จ่า อยู่ดูแล บ่ได้ บ่ใจ้ของเฮาสักอย่างโลดนั้น โอ้ แม่นก่อญาติโยมตังหลาย ยังลองต๋ายผ่อ โอ้โธ่ โธ่ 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 แม้แต่ศพจะปุ๋งในวัดบางตี้บางแห่งยังบ่ใจ้หื้อเยียะ ซ้ำลากเอาไปปุ๋งก๋างโต้ง ลากเอาไปปุ๋งก๋างขวางตังนอกวัดนอกวานอกก๋ำแปง มาเผานี่บ่ได้ จะเป๋นเปรตเป๋นผี ว่าสะปะสะเปด ว่าโต้ ตุ๊เจ้าเปิ้นก็ฮู้ ลมเจ้าของเปิ้นโลดนั้น แม่นก่อญาติโยมตังหลาย เนี่ย สร้างคนโหนวัดนี่นะ วัดสร้างนี่ตุ๊เจ้าเตศน์เก่ง อู้เก่ง จี้แนะเก่ง จี้ก็เป๋นก๋านบอกหื้อเขาทำ แน่ ศรัทธาตังหลาย จี้นำนะ จี้นำก็เป๋นก๋านทำหื้อเขาดู ศรัทธาบรรดาป้อแม่ปี้น้องพระสงฆ์องค์เจ้าเฮานี่ ปัจจุบันนี่เหตุก๋ารณ์ฮ้อนฮ้าย ตึงตังในตึงตังนอก เกิดเข้ามา เกิดกับตังนอก ปอเกิดกับตังพระสงฆ์องค์เจ้าเฮาตังในเฮานี่ก็จะน่าใจ๋หาย ปัจจุบันนี่ญาติโยมตังหลาย เฮาก็ต้องจ้วยกั๋น หอบอุ้มตุ้มป๊าวศาสนาเอาไว้เนาะ ถ้าว่าเริ่มต้นทำใดก็เป๋นตั๋วอย่างหื้อลูกหื้อหลาน ตั้งแต่ตั๋วเฮาเนี่ย ปาเข้ามาหั้น ญาติโยมตังหลาย ปามาวัด ปามา เหมือนตุ๊เจ้าได้อู้หื้อฟังน่ะ ป้อหลวงเปิ้นก็ปาลูกปาหลานเปิ้นมา ปัจจุบันนี่ก็หันน้องเนี่ย ญาติโยมไปใส่บาตร เตียวบิณฑบาตไปมาก็มาโล ญาติโยมตังหลาย เตรียมมาใส่บาตรนะโล โอ้ เนี่ย เฮาลองกึ๊ดผ่อเต๊อะ อ้อ นี่ อันนี้ก็ฮ้องว่าวัดสร้างนะ ศรัทธาตังหลาย สร้างวัตถุ สถานนะ ศาสนสถาน สร้างคนหื้อได้เกิดกับพระศาสนา เนี่ย ศรัทธาตังหลาย ของวัดสร้างเนาะ อันสุดท้ายก็วัดสอน นี่ อันนี้วัดสุดท้ายนี่เป๋นหัวใจ๋ของวัดตึงสองอย่างเลยนะ เป๋นหัวใจ๋ของตึงวัดเสก เป๋นหัวใจ๋ของตึงวัดสร้าง อันตี้สามก็คือวัดสอน เข้าไปในวัดปุ๊บหันป้ายติดต้นไม้ อินาทานังทุกขังโลเก ก๋านกู้หนี้เป๋นทุกข์ตี้สุดในโลก เฮโล กัมมุนาวัตติโลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม ปะโต้ เข้าวัดไปก็ตึงมีก้ากำสั่ง มีก้ากำสอน มีก้ากำจี้กำแนะ เนี่ย ศรัทธาตังหลาย เข้าไปหาตุ๊เจ้า ก็ไปเตศน์หื้อฟัง จ้างอู้จ้างจ๋าแหมกำนึ่ง นี่เป๋นก๋านสอนอยู่อย่างนึ่ง บางคนนี่บ่จ้างฟังระหว่างกำสอนกำเตศน์กับกำด่า เข้าไปก็บอกว่า โอ้ ตุ๊เจ้านี่นะ โอ้ ตุ๊เจ้ายามเปิ้นด่าตั๋วนี่โคตร ลำกองเปิ้นไปฟังธรรมตั๋วนี่ด่าเปิ้นว่าสะปะสะเปดอะ อีโล เนี่ย ญาติโยมบรรดาป้อแม่ปี้น้อง เฮาต้องจ้าง เปิ้นฮ้องจ้องจ้างเปิดใจ๋เข้าหา เนี่ย วัดบางวัดตุ๊เจ้าเฮาก็เป๋นตี้หยัง ศรัทธาตังหลาย เป๋นตี้น้อยอกหมองใจ๋ก่อนะ บ่จ้างเข้าหาศรัทธา ศรัทธาก็เลยบ่จ้างเข้าหาตั๋วเก่า สุดท้ายวัดไปตางบ้านไปตางก็ละวุ่นละวาย ส่ำปี้ส่ำปอ อย่างอื่นได้หนักกว่าเก่าก็มีนะ แม่นก่อญาติโยมตังหลาย เพราะฉะนั้นมันต้องจ้าง เนี่ย ศรัทธาตังหลาย เถิงบ่จ้างสั่งสอนด้วยกำปาก จะเอาไปเขียนป้ายเป๋นสุภาษิตพระพุทธศาสนาเอาไว้ก็ดี แม่นก่อ กำคมก็หื้อใส่ก็ได้ คนตายคือคนที่ไม่มีลมหายใจ สำหรับคนที่ไม่ใช่ ต่อให้ยังมีลมหายใจก็ไร้ตัวตนนี่ลอ เขียนติดศาลาศพไว้ ป๊าดโธ่ เนี่ย เฮาก็ไปผ่อแล้ว บางตี้บางแห่งก็จัดจ้างเนี่ย อันนี้ห้องวัดสอนเหรอ ญาติศรัทธาตังหลาย อันนี้เอามาอู้มาจ๋าหื้อฟัง เปื้อจะไปนิจพิจารณาเนี่ยนะ เริ่มต้นพินิจพิจารณากั๋นตั้งแต่สังขารอันเป๋นต๋นตั๋ว สังขารอันเป๋นก๋องแห่งตุ๊กข์ สังขารอันเป๋นตั๋วแห่งหยัง ญาติโยมตังหลาย เป๋นตั๋วแห่งหลวงรวมแห่งโรคลอ มีตับก็เป๋นโรคตับ มีไตก็เป๋นโรคไต มีต๋าก็เป๋นโรคต๋า ต๋าแดงต๋าตอ มีหั้นหมดแม่นก่อ โอ้ มีกระเพาะก็เป๋นโรคกระเพาะ เปิ้นเปรียบเสมือนหื้อเป๋นลังของโรค อย่า ร่างก๋ายเฮานี่ เนี่ย ถ้าเฮาบ่ดึงคนเก่าว่าไว้ หลงตั๋วลืมต๋าย หลงก๋ายลืมแก่ หลงผัวหลงเมียลืมป้อลืมแม่ ลอ ตึงมีแต๊กำแต๊ ญาติโยมตังหลาย เนี่ย ได้หลง แม่นก่อ เนี่ย เป๋นตั๋วพินิจพิจารณานะ ตี้อาตมาขึ้นนิกเขปบทตะกี้ว่าจาใด อนิจจา วัตสังขารา อันเนี้ยเป๋นตั๋วตี้เฮาไปพิจารณา อย่างญาติโยมตังหลายพิจารณารูปสังขาร อย่า เฮาไปเต๊อะ ไปงานศพงานซาก ส่วนมากเฮาจะได้ฟังกั๋นกู้คืนกู้คืนอะ ยุคเก่าก็บ่ใจ้มี ยุคสมัยนี้ก็เปิ้นอนุโลมหื้อกั๋น โอ้ พิจารณาพากู้คืน พิจารณาศพตั้งแต่คืนแรกต่ำคืนสุดท้ายปู๊น แน่ ญาติโยมตังหลาย แม้แต่ก๋านสืบโหราจะต๋าก็เช่นเดียวกั๋น เอาไม้สามอันเป๋นไม้ง่าม ไม้ขัว ไม้ฮาว เก๊ากล้วย เก๊าอ้อย ไม้ธนู แล้วมีโก๋งธนูเหีย มีคาเขียวเหีย เอาไปมัดจุมลุมจุมกั๋นหั้น ก้ำกั๋นไว้เป๋นสามเส้าสามขา ก็เปื้อหยัง ฮ้องป้อ ฮ้องแม่ ฮ้องลูก เข้าไปนั่งตวยกั๋นหั้น ว่ากำสืบโหราจะต๋าเหีย โต้ โต้ หื้อไปอยู่ตวยกั๋นหั้น เปื้อหื้อหยัง หื้อพิจารณาเน่อ ไม้ง่ามนี่เน่อ เฮาสามคนนี่จะขาดคนใดบ่ได้เน่อ ป้อ แม่ ลูก เต้านี่นะ จะขาดคนใดบ่ได้ เพราะเฮามาอยู่เป๋นครอบครัวตวยกั๋นละ ไม้ง่ามนี่เกิดคนละตี้ ตั้งคนละตางนะ หันก่อ เนี่ย แต่ตังป๋ายมันอยู่ตวยกั๋น ก็เหมือนกับเฮาเนี่ย ป้อก็ทำหน้าตี้ของป้อ ตั้งอยู่คนละแหมตี้นึ่ง แม่ก็มาทำหน้าตี้ของแม่ ตั้งอยู่แหมตี้นึ่ง ลูกก็อยู่ในฐานะของลูก ก็ตั้งอยู่แหมตี้นึ่ง แต่พื้นฐานเดียวกั๋นเนี่ย ญาติโยมตังหลาย เปิ้นหื้อพินิจพิจารณาลอ เฮาเข้าไปจุมกั๋นไว้ตังก๋าง นึ่งจะจ้วยกั๋นยันอยู่ได้ ถ้าว่ามันอันใดอันนึ่งหายไป ขาใดขานึ่งหายไป นะ บ่ผ่อเต๊อะ มันตั้งอยู่ บ่ใจ้ได้ รถแตกข่วง บ่ใจ้กะผ่อละ แตกขะแหละกะแจ๊ บ่ใจ้ก่ายสูสามคนอยู่ในขาเนี่ยนะ ตุ๊เจ้าอยู่ตังนอกก็แตกฟึ่งมือ หันก่อละ เนี่ย เปิ้นเป๋นตั๋วพินิจพิจารณาลอ ญาติโยมตังหลาย เนี่ย มันก็ ก็ต้องเข้าใจ๋กั๋นโลด โอ้ ถ้าว่าป้อด่า แม่ก็ต้องป้อง ป้องก็ต้องป้องเอาอย่างถูกๆ ต้อง บ่ใจ้ว่าไปเข้าข้างแม่แหมหมด โอ้ ของป้อมันด่า แม่มันป้อง เอา ป้องจุปะจิจีมได้กำใจ๋ ก็เป๋นก๋านปลอบประโลม แบ่งฮับหรือว่าแบ่งสู้ บ่ใจ้ว่าแม่ด่าป้อก็ป้อง เอา ก็บ่ใจ้ ญาติโยมตังหลาย ป้องก็เยียะหื้อมันถูก เปิ้นฮ้องว่าแบ่งฮับแบ่งสู้น่ะเนาะ โอ้ย บางเตื้อบางครั้งเฮาไปหันมาใบมาเถิงบ้าน ปั๊ดโต้ คนเฒ่าป้อใจ๋นะ มึดขนาดนักอะ เดี๋ยวขอมันเข้าบ้านมาก่อนเต๊อะ กูจะบอกมากำบ่า เขาเอารถเคี่ยงเข้าบ้านมา ตึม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  ลงรถมา มึงไปไหนวะ ไปทำงานมา ทำงานหยังครับวะ ไปเยียะก๋านบ้านตวยเปื้อนเนี่ย ก๋านบ้านหยัง มึงผ่อนี่ จดหมายมาหากูนะ บ้า เดี๋ยวนี้บ่ไปโฮงเฮียนเป๋น 3 เดือน เปิ้นบ่มีสิทธิ์สอบแล้วนะมึงนะ มึงจะอยู่ตี้ไหนก็แต่งชุดไปจะดีแล้ววะ มึงอู้กูมาเดี๋ยวนี้นะ ว่าแม่มันได้ยินเสียง เอ้ย ไปแตะมาต้องนี่นะ ลูกเขากูจะเกิดมาเป๋นคน กูมานมาเถิง 9 เดือน มึงบ่จะได้มานนี่สักอย่าง มาจี้ มาจี้ มาด่าลูกกูนี่นะ ว่าแม่นก๋านป้องเอาตี้บ่ถูก ญาติโยมตังหลาย มันต้องป้องเอาตี้มันหื้อมันถูกกะ โอ้ ก็ก้อยอู้ ก้อยจ๋ากั๋นกะ ไปว่าจะนี่ไปได้จะใด เดี๋ยวก่อน แม่ต้องถามก่อนลูก เป๋นหยังตึงวันนี้ไปเฮียนแล้วจะฮู้ได้ จะใดได้จดหมายมาบ้านนี่ ตั๋วบ่ไปฮ่ำบ่ไปเฮียนนี่ฮะ อู้แก่ๆ นี่ เป๋นก๋านปลอบประโลมแหมอย่างนึ่ง เถิงป้อมันจะขู่ก็ต๋าม บ่ใจ้ว่าแม่มันขู่ป้อมันป้องเอา ก็บ่ใจ้ ญาติโยมตังหลาย มันต้องจ้างโลในก๋านเข้าหาคนนี่ โดยเฉพาะละอ่อนเหนียวสำฮ้าย โอ้ จิตใจ๋มันอ่อนโยน ถ้าว่าลุไปยิ่งกว่าเก่ามันก็มี ทำในสิ่งดีมันก็นัก ปิ๊กไปหาเปื้อนมันปุ้น เน่อ บ่าฮักก่าย เป๋นหยังไอ้หม้อ ปิ๊กไปด่าแม่กูก็ด่า ป้อกูก็ด่าบ่ะ ด่ากูตึงสองคนบ่ะ กูยิ้มอยู่บ่ะ แล้วมึงจะไปอยู่ไหน ไปอยู่วัดบ่ะ เนี่ย ลองกึ๊ดว่าเต๊อะ ญาติโยมตังหลาย ตวยเปื้อน ตวยฝูง รถเครื่องกั๋น ดึงบิดก็ดึง บิดลงแม่งแบ เต๊อะ แต๊นะ เป๋นก๋านเนี่ยหยังศรัทธาตังหลาย ผลักภาระหื้อแก่สังคมล่ะ เพราะฉะนั้นต้องแบ่งฮับแบ่งสู้ คนเป๋นป้อ คนเป๋นแม่นี่ หันกับตุ๊เจ้าไปปุ๊บเนี่ย ไปอบรมละอ่อนเสียเตี้ยก็ถามกั๋นนะ อ้าว เด็กๆ ไหนๆ เร็วดองเซลซิปนะ พระอาจารย์มีเรื่องอยากจะถาม ให้ทั้งหมดหลับตาลงก่อนลูก ให้ทั้งหมดหลับตาลงก่อน ไม่ต้องมองเพื่อน ถ้าใครมองเพื่อน ขอให้มันอกหัก มันตึงกั๋วอกหัก มันตึงจะกล้ามอง มันตึงจะกล้าผ่อ พระอาจารย์มีเรื่องจะถามนะลูก ถ้าว่า ก็ให้ยกมือก็แล้วกั๋นนะ อ่ะ ไม่ต้องตอบก็ได้ ให้ทุกคนยกมือ แต่ไม่ต้องไปมองนะ ใครยกมือ อ่ะ ที่อยู่ตรงนี้ ใครมีพ่อมีแม่หมดทุกคนครบ ยกมือ ยกหมดเนาะ อาจารย์ขอถามอีกคนนึ่ง ถามอีกอย่างนึ่ง มีใครมีแต่พ่อไม่มีแม่ มีไหม ก็มียกมาสามสี่คน ใครมีแต่แม่ไม่มีพ่อก็ยกมาสามสี่คน อ่ะ พระอาจารย์ขอถามอีกลูก ใครรักพ่อมากกว่าแม่ บางคนยกกั๋นนะ ญาติโยมศรัทธาตังหลาย โอ้ ไปอยู่หลังห้องเขาก็เป้าถาม อาจจะได้ตั๋วมาฮักป้อตั๋วนักกว่าแม่อะ อี่แม่ปากเจ็บคือ หึ ปากเจ็บ ครับ นั่นจะดอก เข้าบ้านไปค่ำนี่ด่าเอาด่าเอาครับ จะขอตังค์ได้แต่ละบาทนี่ โอ้ จมสะเปะสะเปะครับ มันเสียจะดอก วันนั้นผมไปขอตังค์ครับ ซาวเดียวผมได้ครับ จะเป๋นชั่วโมงครับ จมกว่าจะหายครับ แล้วได้ก่อ บอกว่ามีครับ แล้วมึงเนี่ยจะดอก ผมก็ไปขอป้อผมมาครับ เป๋นจะดอก ว่าสักกำจกหื้อจกหื้อเลยครับ ว่านี่ ญาติโยมตังหลาย อ๋อ เนี่ย เฮาลองกึ๊ดว่าเต๊อะ เฮาต้องจ้างเนี่ยนะ ญาติโยมตังหลาย เอาก้อยๆ สั่งก้อยๆ สอน สอนก็ต้องสอนหื้อเหมือนกั๋น ผัวเมียเนี่ยถ้าบ่อู้กั๋นนี่ไปใหญ่นะ จะมีลูกไปกี่คนก็ต๋ามเต๊อะ ศรัทธาตังหลาย เสียหมดอะ นี่ เพราะฉะนั้นเปื้อบ่ใค่หื้อเสีย เฮาต้องจ้างสั่ง จ้างสอน จ้างบอก จ้างกล่าว แนะนำในตางตี้ดี โอ้ เกิดตี้ป้อ ก่อตี้แม่ ญาติโยมตังหลาย โอ้ แม่นก่อแล้ว เนี่ย เพราะเฮาเป๋นตั๋วอย่างหื้อลูก ญาติโยมตังหลาย เฮาต้องจ้างเนี่ย เฮาต้องจ้างทำเนาะ เฮากึ๊ดว่าเต๊อะ บางคนนี่ โอ้ ยามอยู่ดีๆ บ่ใค่สั่งใค่สอนนะลูกนี่ กองเมาหน่อยมา มานี่ก่อ โอ้โห มีเรื่องจะบอกมึงเนี่ย โอ้ มีเรื่องหยังหมอ มึงเนี่ยเขาบ่ลึกเลยว่ะ เนี่ย ศรัทธาตังหลาย ยามเมาเนี่ยบ่สอน ยามเมาเนี่ยปุ้นใค่สอนล่ะ ใค่เป๋นครูบาอาจ๋ารย์ ใค่จี้ ใค่แนะ ใค่บอก ใค่กล่าว แล้วละอ่อนมันจะไปฟังหยัง มึงจะไปกิ๋นเหล้านะ เหล้าเนี่ย สิ่ง โอ้ย แล้วก็ผ่อละ ป้อมันปากป้อมเป๋นกำหั้นแหละ เต๊อะ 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 บางเตื้อบางครั้งไปกิ๋นเหล้ามาเดิ็ก ตั้งแต่ตูบานโสดขึ้นมาบนเฮียน มาหากเสน่งเสอ่างล้างหน้าแหมกำปาด เต้า คนเฒ่าผู้เจ้า คนเฒ่าแม่ญิงไปล้างหน้า ลุกมานึ่งข้าวไปล้างหน้า ปาด เต้า หยังจะได้ ใส่เอาข้าวต้มมาถอกซะเด้ เต้เป๋นหาก จะข้าวต้มข้าวต้มหยัง แม่ นั่นมันหาก หากผัวเจ้า เนี่ย ศรัทธาตังหลาย ฟังเตี้ย เดี๋ยวเจ้าล้างก่อน แล้วมึงยังบอก กูวักเสนาปู้นนะ กูมาน เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันต้องอันนี้ลูก มันก็ ต้องหื้อได้เกิดพโยชนะ ก็คนเฮาเนี่ยมันต้องจ้างสั่งจ้างสอน กู้สิ่งกู้อย่าง ครอบครัวเป๋นตั๋วตี้จ้วยก้ำจูอุดหนุนซึ่งกั๋นและกั๋น เถิงจะมีประโยชน์ ประโยชน์แห่งก๋านอยู่ตวยกั๋นเนี่ย มันจึงมีหยัง อยู่คนเดียวเปื้อหื้อระวังความกึ๊ด อยู่ฮ่วมมิตรก็หื้อระวังวาจ๋า ก๋านกระทำออกมาต้องหื้อมันได้ ญาติโยมตังหลายเนาะ แม่นก่อ โลกมนุษย์ปัจจุบันนะ ก๋านปัจจุบันเดี๋ยวนี้เฮาก็ผ่อเต๊อะ ศรัทธาตังหลาย โอ้ ฮ้อนฮ้าย หลายสิ่งหลายอย่าง ว่าตังนอก ว่าตังใน ละวุ่นละวายเป๋นอย่างกั๋นหมดเนี่ย ญาติโยมตังหลาย ตั๋วพิจารณาแหมตั๋วนึ่ง ญาติโยมตังหลาย ก็เป๋นตั๋วตี้มันเกิดขึ้น ตี้มันเกิดขึ้นกับหยัง ญาติโยมบรรดาป้อแม่ปี้น้อง ขออภัยเน่อ สัญญาณบางเตื้อมันก็อาจจะบ่ดี จะผิดพลาดออกไปหน่อยนึ่งนะครับ อาจจะมีเสียงหยังตี้บ่พึงปอใจ๋นะ เขาต้องขอโต้ษ ขอสุหมอก ขอสุมา ขออภัยตวยนะครับ ถ้ามันมีเสียงหยัง เพราะว่าระยะต๋อนนี้ สัญญาณบางส่วนก็ก่ำลังหาตกนะครับ ตกแล้วก่ำลังหาคลาดเคลื่อน เลื่อนลอยออกไปนะครับ เพราะฉะนั้นต๋อนนี้ก็ถ้าว่ามันบ่ได้ดังใจ๋ มีเสียงอันใดรบกวนก็ต้องขอโต้ษ ขอสุหมอก ขอสุมา ขออภัยตวยนะครับ ญาติโยมตังหลายเนาะ วันนี้เฮางดก๋านโทรเข้ามาก่อนเน่อครับเน่อนะครับ ญาติโยม คนฟังเฮานะครับ เพราะว่าอะหยังเถิงอาตมาภาพ ต๋นตั๋วผม อาตมาภาพกับผมเอง เถิงบ่หื้อมีก๋านโทรเข้ามานะครับ เพราะว่าเฮาใจ๊วิทยุนะครับ เฮาใจ๊ ขออภัยครับ เฮาใจ๊โทรศัพท์นะครับ ในก๋านออกอากาศปบปะกั๋นในแลงนี้นะครับ ปบปะกั๋น ถ้าว่าเฮาโทรเข้ามานะครับ จะเยียะหื้อขัดข้องตันทีนะครับ นะ ก็จะตัดนะครับ นะ สัญญาณก็จะตัดออกไปนะครับ เพราะฉะนั้นขอโต้ษนะครับเน่อ ตี้ฮับบ่ได้แต๊ๆ ครับ นะ บางคนเปิ้นโทรเข้ามา ขอโต้ษนะครับเน่อ ถ้าฮับบ่ได้แต๊ๆ ขอโต้ษ ขอสุหมอก ขอสุมา ขออภัยตวยนะครับ นะครับ ต๋อนนี้ก็ขอความร่วม เปิ้นก็หื้อความร่วมมือ เปิ้นก็วางสายไปแล้วนะครับ ขอเจริญพร ขอบอกขอบใจ๋นะครับเน่อ นะครับ เพราะวันนี้เป๋นวันศีลนะครับ 12 ออก 8 ค่ำ มัจจุจอดลอดตึงเถิงถอง นับตั้งแต่วันนี้เป๋นต้นไป จ๋นเถิงวันเดือนเป็งนะครับ วันเดือนเป็งนี่ ตางโลงบ้านนอกเฮานี่ ก็จะมีก๋านทำพิธีนะครับ เปิ้นฮ้องว่าวัน 12 เป็ง ตานหาคนต๋ายเก่าเน่าเมินนะ หลายฟ้าหลายปี๋ ก็จะปิ๊กบ้านปิ๊กจองหาลูกหาเต้า คนเป๋นป้อเป๋นแม่ ก็จะปิ๊กหาลูก ปิ๊กมาหาเต้า คนเป๋นสามีก็จะปิ๊กมาหาภรรยา คนเป๋นภรรยาก็จะปิ๊กมาแวะมาแว่หาสามีนะ คนเป๋นลูกเป๋นเต้าก็จะมาหาป้อหาแม่นะ แซมว่าฟ้าหน้าฝนนำกำ กั๋วมีฮ่มมีเงาตี้อยู่ ก็แป๋งฟังบ้านฟังจอง หันเปิ้นเริ่มแป๋งแล้วลูก เอาจองมามัดติดแจ๋งฮั้วนะ เอาก็ไปผ่อคนเฒ่าตะกี้ คนเฒ่าเปิ้นว่ากั๋วลูกเปิ้นมาแอ่วหา เอามาฟังเปิ้นจะบ่กัดอกนะครับนะ เฮาก็ฟังเปิ้นจะบ่กัดอกเหมือนกั๋นนะ โอ้ สันเตี้ยลูกเต้ามาแอ่วหานะ สันเตี้ยมาอยู่บ้านอยู่จอง มาแอ่วบ้านแอ่วจอง เข้าบ้านเข้าจองบ่ได้ หื้อมาเปิ้งฮ่มเปิ้งเงานี่ ตะกี้ ตุ๊เจ้าเข้าบ้านไปก็ไปปบเขาใส่นะครับ เปิ้นก็จ่างเยียะคนเฒ่าเนาะ หันกั๋นแล้วก็เป๋นดีกัดอกนะ ระลึกกึ๊ดเถิงนะครับ คนตี้จากไปแล้ว นี่ญาติโยมตังหลาย อ้อ ต๋อนนี้นะครับ มีปบมันก็ต้องมีจาก เมื่อมีปัดมีผาก มันก็จ๋ำจะต้องมีความเสียใจ๋ แหม ก๋านเป๋นไปของโลกมนุษย์ใบนี้ ก็เป๋นตี้ประจักษ์หันแน่ชัดกั๋น ญาติโยมตังหลาย บ่มีใผป๊นจากสิ่งเหล่านี้ไปได้เนาะ คนเฮาอยู่ตวยกั๋นมาเมินนานยืนยาวจะใดก็ต๋าม มันก็จ้องได้ปัดผากกั๋นหั้นวันนึ่งนะครับ วัน 12 เป็งก็เป๋นตั๋วนึ่งหรอก ตี้จะเป๋นตั๋วระลึก กึ๊ดเถิงกึ๊ดปะ หื้อคนเฮาต่างฝ่ายต่างจากกั๋นไปเมินไปนานนะครับ ก็จะได้มีจิตมีใจ๋ระลึกเถิงกั๋นนะ แหมกี่วันนี้ก็จะเถิง ตะแล้วก็เกยอู้ไปละเตื้อแล้วครับนะ ระหว่าง 12 เป็งนะครับ เป๋นวันก๋านกิ๋นก๋านตานเนาะ ญาติโยมตังหลายนะ ต๋อนนี้ก็มีคนโทรเข้ามานะครับนะ เปิ้นเขาโทรมาแหมเครื่องนึ่งก็คงจะฮับบ่ได้นะครับ ขอโต้ษ ขอสุมา ขอสุมาอภัยตวยนะครับนะ เพราะว่าเฮาได้ออกรายก๋านเนาะ พอได้ออกรายก๋านต๋อนนี้นะครับ มีคนโทรเข้ามาซ้อนกั๋นเข้านี้นะครับ เพราะฉะนั้นขอโต้ษตวยนะครับ ถ้าว่าฮับสายบ่ได้นะครับ เพราะฉะนั้นขอโต้ษ ขอสุมา ขอสุมา ขออภัยเนาะ ญาติโยมเนาะ ตี้ฮับสายบ่ได้ภายในวันนี้นะครับ นะครับ เพราะฉะนั้นประเพณีก็เป๋นอย่างเดียวกั๋นนะครับ ศรัทธาตังหลาย ก็เป๋นตั๋วตั๋วนึ่ง ตี้เป๋นตั๋วเยียะหื้อความผูกพันมันได้เกิดขึ้น เปิ้นตึงว่าประเพณีอันเก่าอันแก่ก็เปรียบเสมือนดังป้อแม่ตี้เฒ่าแก่ชรา ถ้าเฮาบ่ลืมบ่เลิกบ่ละ สิ่งเหล่านี้ก็จะปรากฏสืบไปเจ้นลูกเจ้นหลาน แต่วันใดวันนึ่งถ้าเฮาเลิกเฮาละ ก็เปรียบเสมือนดังเฮามาแวะมาแว่หาอี่ป้ออี่แม่ตี้อยู่ตังบ้านตังจอง วันใดวันนึ่งก็จะหม่นหมองจบสิ้นไปต๋ามกาลเวลา ประเพณีก็เป๋นเช่นเดียวกั๋นนะครับ อี่ป้ออี่แม่เฮาตี้ยังมีจีวิตอยู่ เป๋นตั๋วอย่างหื้อลูกหื้อหลาน เป๋นตั๋วจี้ เป๋นตั๋วแนะ เป๋นตั๋วนำตาง เพราะฉะนั้นก็หมั่นสั่งหมั่นสอน หมั่นบอกหมั่นกล่าวหมั่นข่าวหื้อเขาได้ฮู้ซึ่งกาละเวลา วันใดวันนึ่งตะอั้นนะ ญาติโยมตังหลาย ท่ามต๋าเปิ้นก็เป๋นต๋าตั๋วเนี่ย ตี้เจ้าได้อู้ได้จ๋าได้พรรณนามาเนี่ย วัดก็เป๋นตั๋วตั๋วนึ่ง ตี้เป๋นตั๋วยืนยันจ้วยหอบจ้วยอุ้ม เอาประเพณีเหล่านี้เอาไว้ คนเฒ่าก็เปรียบเสมือนดังหยัง ประเพณีก็เปรียบเสมือนดังคนเฒ่านะ วัดวานั้นเล่าก็เปรียบเสมือนดังหยัง อย่างหัวจิตหัวใจ๋นะ ญาติโยมตังหลาย ก๋านกิ๋นก๋านตานในช่วงระยะขึ้นมาก็เปรียบเสมือนดังอาภรณ์เสื้อผ้า ตราบใดก็ต๋ามตี้สิ่งเหล่านี้ยังคงอยู่ เฮาก็จ้วยกั๋นผดับผดา ใส่เสื้อใส่ผ้าหื้อเปิ้น แหม เปิ้นเปรียบเสมือนลอ ก็เปรียบเสมือนอย่างเฮาไปกิ๋นไปตานเนี่ย ศรัทธาตังหลาย จ้วยกั๋นไปประดับประดา ใส่เสื้อใส่ผ้า จ้วยกั๋นไปบำรุงตังใน บ่บำรุงปายนอกเข้าไปจ้วยแหม แน่ ปายในก็คือได้มีจิตใจ๋หื้อเลือดได้สูบได้ฉีดนะ หื้อเกิดซึ่งความมั่นคงถาวรยืนยาว หื้ออยู่กู้กับดินแดนแห่งบ้านเฮา ประเพณีตี้งดตี้งามนะครับ นะ จี้แนะบอกกล่าวข่าวหื้อลูกหื้อหลานเฮาได้ฮู้ เนี่ย ญาติโยมตังหลาย เพราะฉะนั้นมันอยู่ตี้ความสามัคคีของคนเฮาลอ นะ สุขาสังคาสะสามัคคี ความสามัคคีนำความสุขมาหื้อคนเฮา ขอโต้ษเน่อ ถ้าคนใดโทรเข้ามานะครับ ขอโต้ษ ขอสุมา ขออภัยเน่อครับเน่อ ต๋อนนี้เฮาฮับสายบ่ได้เน่อครับเน่อ นะครับ เพราะหลายตี้หลายตาง บางคนเปิ้นก็ได้ฟังทีหลังทีลูน เปิ้นก็โทรเข้ามาเลยก็มี แล้วก็ต้องขอโต้ษตวยนะครับ สุมา ขอสุมา ขออภัยก่อนเน่อ ถ้าหากวันนี้ฮับบ่ได้แต๊ๆ นะครับ วันนี้ฮับบ่ได้แต๊ๆ เพราะผมออกรายก๋าน วันนี้ผมใจ๊โทรศัพท์ในก๋านออกรายก๋านนะครับ นะ วันนี้ใจ๊โทรศัพท์ในก๋านออกรายก๋านเน่อครับเน่อ จึงฮับสายบ่ได้ ถ้าว่าจะใดบ่าเน่อเฮาก็หลังไมค์มาหากั๋นลูนเอาเน่อ ญาติโยมตังหลาย หลังไมค์มาหากั๋นเอา ถ้าว่าเฮาฮับต๋อนนี้ก็ เดี๋ยวก็จะปู๊ดไปเหียก่ะนะครับ นึ่งก็บ่ได้สอง สองก็บ่ได้สาม ไป ปอสิ่งงามๆ เฮาก็จะบ่ได้สักอย่างนี่ จะปากั๋นลืมเหียหมดอันนี้ เนี่ย เพราะฉะนั้นของดก๋านโทรกั๋นเน่อครับเน่อ นะครับ เนี่ยก็เป๋นก๋านจ้วยกั๋นหอบอุ้มและก็ตุ้มปาว เอาสิ่งเหล่านี้หื้ออยู่คู่กับดินแดนบ้านเฮา อยู่กู้กับลูกกับหลาน วันเวลาตี้มันผ่านไปน่ะ เวลาล่วงไปล่วงไป เราทำอะไรกันอยู่ เฮ้ย ญาติโยมตังหลาย อย่างกับวันนี้อาตมาภาพออกมา คนเฒ่ามาก็สวดกั๋นอยู่วัดนะ สวดก็มีสวดแป๋ตวยลอนะ บ้านเฮานี่ก็สวดแป๋ตวยนะครับ มีก๋านสวดแป๋เอาน้ำธรรมกำสอนมาแต่งนะ มาก้านใก้ หื้อได้เป๋นสรพัญญะลอนะ อย่างกับตุ๊เจ้าเกยสวดหื้อฟังกู้เตื้อนะ ญาติโยมตังหลาย บทสวดบทนี้พ่อง บทสวดบทนะ ปารมีพ่อง เตมิโยพ่องนะ พระเจ้า 10 จาตินะ พระเจ้า 10 จาตินี่ก็มีอยู่ เต มิ โย ราจา นา มะ ภะคะวา สิทธัง วัตตะกัง อารัมมะณัง ตุวัง โสหัง พุทโธ ภะวิสสะติ กุสะลันตะธัมเม สัมมาสัมพุทโธ อิติปิโส ภะคะวา โยมเอาตี้สวดอยู่หั้นก็สวดอยู่ก็มีนะ อาตมาภาพก็บ่ได้ฮ่วมนำเปิ้นสักกำ วันนี้ก็จะต้องได้เดินตางออกมาแหมก่อนนะครับ วันก่อนก็ไปสวดงานศพนะ บ้านนึ่ง เปิ้นมานิมนต์ ก็ไปจะเอาสวดแบบเก่านะครับ สวดแบบศรีญา ก็ไปสวดหื้อเปิ้นนะครับ บางตี้ก็แล้วแต่นะ บางตี้ก็สวดหุมสวดอภิธรรมเนี่ย กุสะละธัมมา อกุสะละธัมมา บางบ้านก็เอาแบบเมียงเนาะ ศรีญา กุสะละธัมมา ปะฏิจจา อกุสะโล ธัมโม ตุมปัจจโย เห ตุละปัจจยา ศรีญา โรโตเนาะ โอ้ ก็เป๋นก๋านสวดแบบเก่าลออันนี้ บางตี้ก็เอาแบบสมัยใหม่ นา อันตะลิกเข นะ สะมุทธามัชเช นะ ปะพาตานัง วิวารัง ปะเวสัง นะ นิรุสสะติ โส คัจฉาติ หามันจุ หมายว่าอยู่แห่งหนตำบลใด ก็มีสิทธิ์ต๋ายด้วยกั๋นทุกคน เออ แล้วแต่เปิ้นจะเอา ญาติโยมตังหลายติดต่อมานะ วันนั้นก็ไปสวดหื้อเปิ้น วันนี้ก็ละคนเฒ่าสวดตี้วัดตี้วาหั้นเนาะ เพราะมันก็เป๋นไปต๋ามรสนิยมของคนสมัยใหม่ บางตี้บางแห่งปัจจุบันนี่ แทบจะบ่มีแล้วนะ ก๋านตี้จะมากระตำพิธีกรรมแบบบ่าเก่าแบบเบาโบราณนี่ ญาติโยมตังหลาย 12 เป็งเนี่ย อย่างกับในตำบลอาตมาภาพนี่ก็หายไปหลายหมู่บ้านเหมือนกั๋น อย่างกับวัดห้วยแหนเฮานี่ก็มีกู้ปี๋ บ่งดสักปี๋นะ ญาติโยมตังหลายทำบุญเนี่ย ก็จะมีก๋านทำบุญทักขิณาหาคนต๋าย กิ๋นข้าวงาย ก่อนงายก็มีก๋านตานขันข้าว ทำบุญตักบาตร กิ๋นงายแล้ว เอาธรรมเปตพีมาเตสน์ ลูกหลานตันเต้า ห่อน้ำห่อข้าวตานหื้อป้อแม่ นี่ญาติโยมตังหลาย กิ๋นข้าวตอนก็มาฟังธรรมแหมสองผูก นี่ อันนี้ก็เป๋นฮีตฮอยตี้มันส่งผลตั้งแต่โบราณกาล คนเก่าเปิ้นเยียะมา คนรุ่นหลังก็ปากั๋นหอบอุ้มตุ้มปาว หื้อมันได้ผะกดจดเจือ หื้อมันได้ฮู้ได้หัน สืบฮอดไปแผวเจ้นลูก สืบฮอดไปแผวเจ้นหลาน ปัจจุบันกาลก็ตึงเยียะอยู่เนี่ย ญาติโยมตังหลาย แล้วก็แหมอย่างนึ่ง ญาติโยมบรรดาป้อแม่ปี้น้อง ก๋านอยู่อาศัยซึ่งกั๋นและกั๋นตี้ตุ๊เจ้าอู้ว่าตะกี้น่ะ นะ อยู่คนเดียวก็หื้อระวังความกึ๊ด อยู่ร่วมมิตรก็หื้อระวังวาจ๋า จะอยู่ตวยกั๋นกี่คนกี่คนก็ต๋ามนะ อู้จ๋าดีๆ หื้อกั๋นไว้ กำอู้เป๋นสิ่งตี้บ่ได้ซื้อ เป๋นสิ่งตี้บ่ได้หา กึ๊ดออกมาหื้อพิจารณาดีๆ หื้อก่อน ก่อนตี้จะใจ๊กำกำนั้นออกไป เนี่ย ญาติโยมตังหลาย หื้อหันใจ๋ซึ่งกั๋นและกั๋น คนในครอบครัว โอ้ ก็ต้องมีก๋านแบ่งฮับ ก็ต้องมีก๋านแบ่งสู้ กำอู้กำจ๋า กำอันใดดีๆ ก็อู้ไปแล้วเกิดประโยชน์ หื้อเฮาเป๋นอู้ไปเต๊อะ กำอู้กำจ๋ากำพรรณนา อู้ไปแล้วเนี่ย หื้อเกิดซึ่งตุ๊กข์ซึ่งโต้ษ คือความโหดร้ายเกิดขึ้น ก็หื้อเฮาพิจารณาหยุดยั้งเอาไว้เหีย ญาติโยมตังหลาย เพราะฉะนั้นเนี่ย โลกมนุษย์ใบนี้เนี่ยนะ สิ่งตี้เยียะหื้อโลกงามก็อยู่ตี้ปากเฮาเนี่ย สิ่งตี้เยียะหื้อโลกเฮาน่าอยู่ก็อยู่ตี้ปากเฮาเนี่ย สิ่งตี้เยียะหื้อโลกโลก๋านี่อัปลักษณ์ก็อยู่ตี้ปากเฮาเนี่ย สิ่งตี้เยียะหื้อโลกนี่มันน่ากลัว มันบ่น่าอยู่ก็อยู่ตี้ปากเฮาเนี่ย ญาติโยมตังหลาย ขณะนี้เวลา 19 ที่นี่ นาฬิกา สถานีวิทยุเพื่อการ